हरे राम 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 हरे कृष्ण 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 हरे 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 राम हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम हरे हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण अंदर की। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिंधु दीनबंधो जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले
श्रीमते जयपताका स्वामी इति नामिनि नमो आचार्य पादाय निताय कृपप्रदायते गौरकथा दामदाय नगर ग्रामतारिणे नमः ओम विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिनि नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. సో అందరు వైష్ణవులు దయచేసి నన్ను ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జగపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను అంత మేరాన పలికేదానికి ప్రయత్నిస్తాను. సో మనం చూడబోయేది ఈరోజు 13వ అధ్యాయం క్షేత్రజ్ఞ విభాగ యోగం. సో ఇంతకు ముందే మాట్లాడుకున్నట్టు భగవద్గీతని 3 భాగాలుగా మనం ఒకవేళ విభజిస్తే 1 నుంచి 6 దాకా కర్మయోగం అండ్ 13వ అధ్యాయం నుంచి 18వ అధ్యాయం దాకా జ్ఞాన యోగము, మధ్యలోని భక్తి అనేది ఉంటుంది. ఒకవేళ మరి భక్తి అనేది భగవద్గీత యొక్క సారాంశం అయితే మరి జ్ఞానం ఎందుకు ఉన్నది అంటే యాక్చువల్గా చెప్పాలనంటే మొత్తం భగవద్గీత అంతా కూడా కేవలం భక్తి గురించే ఉన్నది. కాకపోతే భక్తిని మనం ఏ రకంగా కర్మ ద్వారా మనం చేరుకోవచ్చు అనేది మనకి మొదటి 6 అధ్యాయాల్లో ఉన్నది. ఆఖరి 6 అధ్యాయాల్లోని మనం ఏ రకంగా జ్ఞానం ద్వారా భక్తిని చేరుకోవచ్చు అనేసి అని ఉన్నదనమాట. ఇప్పుడు మామూలుగా ఏదైనా సరే ఇప్పుడు వర్క్ అనేది తప్పకుండా మనం చెయ్యాలి, చేయకుండా ఉండలేము. కాకపోతే ఆ వర్క్ చేస్తూ మనం భక్తిని ఎలా పొందొచ్చు, ప్రాక్టికల్ యూసేజ్ ఆఫ్ భక్తి అనేది మనకి మొదటి 6 అధ్యాయాల్లో చెప్పారు. అండ్ ఇంకొకటి మనకి ఫర్ ఎగ్జాంపుల్ పెళ్లి చూపులు జరుగుతుంది. పెళ్లి చూపుల్లోని మనం ఏంటి అని అంటే మగవారు అంటే కాబోయే భర్త కాబోయే భార్యని ప్రశ్నలు అడుగుతారు, కాబోయే భర్తని కొన్ని ప్రశ్నలు అడుగుతారు. ఈ రకంగా ఒకరినొకరు తెలుసుకుంటారు. తెలుసుకున్న దాని వల్ల ఏమవుతుందని అంటే ఒకరి మీద ఒకరికి రెస్పెక్ట్ అనేది వస్తుంది. సో ఈ రకంగా తెలుసుకోకుండా కూడా పెళ్లి చేసుకోవచ్చు, బట్ తెలుసుకున్నారని అంటే వారికి ఏంటి అని అంటే రెస్పెక్ట్ అనేది పెరుగుతుంది. అదే రకంగా మనకి కూడా ఏంటి అని అంటే భగవంతుడి గురించి తెలిసింది అని అంటే భగవంతుడు ఎవరు, ఎంత గొప్పవారు, మన కోసం ఎందుకు ఈ రకంగా ఇది చేస్తున్నారు, మనం ఏం చేయగలం భగవంతుడికి అనేది మనం తెలుసుకున్నాము అని అంటే అది జ్ఞానం అవుతుంది. ఈ రకంగా మనకి భక్తి ఇంకా పెరుగుతుంది అన్నమాట. సో అందుకోసమని భక్తి గురించి మనకి జ్ఞానము ద్వారా భక్తిని ఎలా చేరుకోవచ్చని. సో మధ్యలో 4 అధ్యాయాలు ప్యూర్ భక్తి అన్నమాట అది. సో మనకి ఆఖరి 6 అధ్యాయాలు ఏంటి అని అంటే మనకి ఫిలసాఫికల్ నాలెడ్జ్ వస్తుంది అనమాట. దేనివల్ల అయితే మనం ఆధ్యాత్మిక ప్రపంచానికి దగ్గర కావచ్చు, భౌతికమైన ప్రపంచానికి మనం మెల్లిగా దూరం కావచ్చు అనమాట. సో కాబట్టి మనకి భక్తి గురించి మనకి మధ్యలో అధ్యాయం అంతా ఉన్నది. ఇప్పుడు ఈ 13వ అధ్యాయం నుంచి మనకి జ్ఞానం ద్వారా తెలుసుకుంటాం అనమాట. సో ఇక్కడ అర్జునుడు అడుగుతున్నారు 6 విషయాల గురించి. ప్రకృతి అనగా ఏంటి, పురుష అనగా ఏంటి, క్షేత్ర అనగా ఏంటి, క్షేత్రజ్ఞ అనగా ఎవరు, మరియు జ్ఞానం అనగా ఏంటి, జ్ఞేయం అనగా ఏంటి అని. సో ఇక్కడ అర్జునుడు అడుగుతున్నారు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇది అవిధీయతే ఏతత్యో వ్యక్తితాం ప్రాహుః క్షేత్రజ్ఞ ఇది తద్విదః. అంటే ఇక్కడ భగవంతుడుని అడుగుతున్నారు అర్జునుడు. ప్రకృతి అనగా ఏంటి, పురుష అనగా ఎవరు, మరి క్షేత్రజ్ఞ అనగా ఎవరు అనేసని అన్ని అడుగుతున్నారనమాట. భగవంతుడు దానికి చెప్తున్నారనమాట. ఓ కుంతి పుత్ర, ఈ శరీరాన్ని క్షేత్రము అని అంటారు. ఈ శరీరం గురించి, ఈ క్షేత్రం గురించి తెలిసిన వారిని క్షేత్రజ్ఞ అని అంటారు. అనగా దేవాది దేవుడు శ్రీకృష్ణుడు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞోర్జ్ఞానం యత్తజ్ఞానం మతం మమ. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఓ సియన్ ఆఫ్ భరత, అంటే ఓ భరత వంశీయుడా, యూ షుడ్ అండర్స్టాండ్ దట్ ఐఎమ్ ఆల్సో ది నోర్ ఇన్ ఆల్ బాడీస్. నేను కూడా ఈ శరీరంలోని, నేను కూడా ఏ రకంగా అయితే ఆత్మస్వరూపంగా నువ్వు ఈ శరీరంలోని క్షేత్రజ్ఞుల్లాగున్నావో నీలాగే నేను కూడా ఇంకొక క్షేత్రజ్ఞుణ్ణి అనే విషయాన్ని అర్థం చేసుకో. అండ్ టు అండర్స్టాండ్ దిస్ బాడీ అండ్ ఇట్స్ ఓనర్ ఇస్ కాల్డ్ నాలెడ్జ్.
క్షేత్రాన్ని, క్షేత్రజ్ఞుణ్ణి తెలుసుకోవడం అనేది జ్ఞానం అనేసి అని అంటున్నారనమాట. సో మొదటి పిక్చర్ లో మీరు చూసినట్లయితే ఒక వ్యక్తి ఫోన్లోని ఎవరో ఆడవారితో మాట్లాడుతున్నారు, చేతిలోని ధూమ్రపానం పట్టుకొని ఉన్నారు. అతను అప్పుడు ఏంటి అని అంటే అతను మేలుకొని ఉన్నారనమాట, జాగృతి అనే స్టేజ్. అక్కడ ఏంటి అని అంటే అతనికి అంతా ఏం జరుగుతోంది అనేది తెలుస్తోంది, మనసులో ఏం నడుస్తోంది అనేది తెలుస్తోంది. అండ్ అట్ ది సేమ్ టైం భగవంతుడు అప్పుడు మేలుకొని ఉన్నారు, అంతా తెలుస్తోంది భగవంతునికి కూడా పరమాత్మ స్వరూపంగా. నెక్స్ట్ స్టేజ్ లో ఏంటి అని అంటే స్వప్న, అప్పుడే ఇంకా నిద్ర వస్తోంది. అప్పుడేంటి అని అంటే అతని శరీరం అయితే నిద్రిస్తోంది, కానీ మనసు మాత్రం ఇంకా పనిచేస్తోంది. కాబట్టి అతనికి కలలు వస్తోంది, ఎవరితో అయితే ఫోన్లో మాట్లాడారో ఆవిడతోనే మాట్లాడుతున్నట్టుగా కలలు వస్తోంది, బాగా ధనం సంపాదిస్తున్నట్టుగా కలలు వస్తోంది. అప్పుడు కూడా మనసు మేలుకోనుంది, కానీ భగవంతుడికి కూడా సంపూర్ణంగా తెలుసు, మనిషికి మాత్రం ఏమీ తెలియదు అనమాట. నెక్స్ట్ ది సుసుప్త అనే స్టేజ్. అక్కడ ఏంటి అని అంటే మనసు కూడా పడుకునేసింది, మనిషి కూడా పడుకునేశారు, కానీ అప్పటికి కూడా పరమాత్మ స్వరూపుడికి అంతా తెలుస్తోంది ఏం జరుగుతోంది అనేసి. నెక్స్ట్ ఇంకొక స్టేజ్ ఉన్నది తుల్య అనే స్టేజ్. ఎక్కడైతే భగవంతుని భక్తిలో సంపూర్ణంగా ఉండేటప్పుడు అప్పుడు అతనికి పరిపూర్ణంగా అతనికి తెలుస్తుంది ఆత్మస్వరూపుడిగా, అండ్ పరమాత్మ స్వరూపుడిగా భగవంతుడికి కూడా అంతా తెలుస్తుంది. సో ఇది ఒక చిన్న ఎగ్జాంపుల్. ఒక రైతుకి తన దీంట్లోని పంటలోని ఏ ఏ పంటలు అంటే తన అగ్రికల్చరల్ ల్యాండ్ లో ఏ ఏ పంటలు వేసుకున్నారు అనేది ఆ రైతుకు తెలుస్తుంది. కానీ అదే పక్కన వేరు రైతులు వారు ఏం వేసుకున్నారు అదంతా కూడా తెలియకపోవచ్చు. కానీ అక్కడ రాజుకి మాత్రం కేవలం ఇతనేం వేసుకున్నారన్నదే కాదు, చుట్టుపక్కల వారందరిది కూడా అవగాహన ఉంటుందన్నమాట. అదే రకంగా భగవంతుడికి అన్ని జీవభూతాల గురించి తెలుస్తుంది, మనకి మాత్రం మన గురించి మాత్రమే తెలుస్తుంది. సో ఇది ఆల్రెడీ మనం సెకండ్ చాప్టర్ లో చూసుకున్నాం, 2వ అధ్యాయంలోని మనకి బేసిక్ లెవెల్స్ అనమాట. అన్నమయ అంటే ఏంటి అని అంటే ఎవరైతే దీంట్లోని మాత్రమే ఉంటారు వారు తమో గుణంలో ఉంటారు. తిన్నామా, పడుకున్నామా, తెల్లారిందా, మనకి పని అయిపోయిందా, మనకి ఈ రోజు కోసం పూటకి భోజనం దొరికిందా, అంతే, రేపటి గురించి ఆలోచించే రకాలు కాదనమాట. నెక్స్ట్ ప్రాణమయ. ప్రాణమయాలో ఏంటి అని అంటే వారు కొద్దిగా తెలివితేటలు ఉపయోగిస్తారు, ఈ రోజు మాత్రమే ఉంటే సరిపోదు, మనం ప్లాన్ చేసుకోవాలి అన్నట్టుగా ఆ రకంగా ఉంటారనమాట. నెక్స్ట్ జ్ఞానమయ ఆర్ మనోమయ. దాంట్లో ఏంటి అని అంటే వారు కేవలం మనం మాత్రమే కాదు, మన చుట్టుపక్కల కొంతమందిని మనం బాగుపరుద్దాము అనేసని వారు ఏదో తపన పడుతూ ఉంటారనమాట. కాకపోతే మాక్సిమం ఫిలంథ్రపిక్ పీపుల్ అంటే ఇంకొకరికి సేవ చేయాలనుకునేవారు వారంతా కూడా ఇక్కడతోనే ఆగిపోతారనమాట. కానీ యాక్చువల్ సేవ మిగతా వారికి మానవ సేవే మాధవ సేవ అని అంటారు. మానవ సేవ ఎలా చేయగలరు అని అంటే వారికి ఆత్మ సాక్షాత్కార జ్ఞానాన్ని తెలపాలి. బాబు నువ్వు ఈ శరీరానివి కాదు, నువ్వు ఆత్మవి అనే విషయాన్ని చెప్తే అప్పుడు వారికి ఏంటంటే విశేషమైన జ్ఞానం అనగా విజ్ఞానం అనేది వస్తుందన్నమాట. సో అది చాలా తక్కువ మందికే ఉన్నది. సో అది విజ్ఞానమయ స్టేజ్. నెక్స్ట్ ఎప్పుడైతే ఇది తెలుసుకుంటారో భగవంతుడికి నేను నిత్య దాసుడిని అనేసని అప్పుడు వారు ఆనందమయ అనే స్టేజ్కి చేరుకుంటారు. సో ఇక్కడ భగవంతుడు చెప్తున్నారనమాట, ఈ 5 ఇంద్రియాలు మరియు మిథ్య అహంకారం, బుద్ధి, ఇంకా అవ్యక్తము, ఇంకా ఈ 10 సెన్సెస్, సో ఈ 10 తన్మంత్రాలు ఇవంతా కలుపుకుంటే ఏంటి అంటే అవంతా కూడా టోటల్ గా 24 ఇది ఉన్నాయన్నమాట. సో ఈ 24 కూడా ఏంటి అని అంటే భగవంతుని యొక్క భిన్న ప్రకృతి అనేసి అని చెప్తున్నారనమాట. సో అదేవేవి అని అంటే 5 మహాభూతాలు, భూమిర్నలో అపో వాయు, అదంతా కూడా అంటే ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్. అంటే భూమి, జలము, అగ్ని, వాయు, ఆకాశము, ఇంకా సూక్ష్మ శరీరాలు అంటే అవ్యక్తము, బుద్ధి, మిథ్యాహంకారము, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మరి 5 తన్మంత్రాలు ప్లస్ మనసు, ఇవంతా కలిపి భగవంతుని యొక్క భిన్న ప్రకృతి ఇవంతా కూడా. ఇప్పుడు భగవంతుడు టోటల్ గా 26 క్వాలిటీస్ గురించి చెప్తున్నారు. ప్రతి ఒక్కరికి 26 క్వాలిటీస్ ఉండాలి అనేసి. సో హ్యూమిలిటీ అని అంటే వినయము, అవంతా కూడా ప్రైడ్లెస్నెస్ అంటే అదంభిత్వం అంటే గర్వరాహిత్యం అన్నమాట. సో ఈ రకంగా టోటల్ గా 26 గుణాలు చెప్పారు. ఈ 26 గుణాలు కూడా ప్రతి ఒక్కరికి ఉండాలి అనేసి చెప్తున్నారు అనమాట.
సో ఎవరు చెప్తారండి ఇవంతా కూడా? మన స్కూల్లో చెప్తారా, కాలేజెస్ లో చెప్తారా ఇలాంటి గుణాలు ఉండాలి అనేసి అని? ఫర్ ఎగ్జాంపుల్ వినయం, మనకి సంస్కృతంలో శ్లోకం కూడా ఉన్నది, విద్యా దదాతి వినయం అనేసి అని. వినయం ఎప్పుడు వస్తుంది? విద్య వచ్చినప్పుడు వినయం వస్తుంది. వినయం లేకపోతే మనిషికి పనికి రాదు ఆ విద్య. ఎంత విద్య ఉన్నా సరే కూడా అది పనికి రాదు. సో ఈ రకంగా ఇవంతా కూడా కేవలం భగవద్గీత మాత్రమే నేర్పించగలదు. ఇప్పుడు ఇక్కడ భగవంతుడు చెప్తున్నారు అర్జునుడికి, ఐ షల్ నౌ ఎక్స్ప్లెయిన్ ద నోయబుల్, నోయింగ్ విచ్ యూ షుల్ టేస్ట్ ది ఇటర్నల్. అంటే నువ్వు తెలుసుకోవాల్సిన విషయం నేను నీకు ఇప్పుడు చెప్తాను, అది నువ్వు తెలుసుకున్నావనంటే అన్ని తెలుసుకున్నవాడివి అవుతావు అనేసి. బ్రహ్మన్, ద స్పిరిట్, beginningless and subordinate to me, lies beyond the cause and effect of the material world. అంటే అవ్యక్తం అనే రూపము అది ఏంటి అని అంటే కాజ్ అండ్ ఎఫెక్ట్. అంటే అది ఈ భౌతికమైన ప్రపంచంతోని వాటికి ఇది లేదు, అంటే భౌతికమైన ప్రపంచానికి ఆధీనంలో లేదు ఇది అనేసి చెప్తున్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం ఆసక్తం సర్వభృత్యైవ నిర్గుణం గుణభోక్తృచ. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఆ భగవంతుడు ఆ పరమాత్మ స్వరూపంగా అతనే అన్ని ఇంద్రియాలకి కూడా అతనే అధిపతి, అతని నుంచే అన్ని ఇంద్రియాలు అనేది వస్తుంది అనేసి. అందుకోసమనే భగవంతుణ్ణి ఋషికేశ అని అంటారు. ఋషికేశ అంటే మన భౌతికమైన ఇంద్రియాలకు అన్నిటికీ కూడా అధిపతి. కానీ భగవంతునికి మనలాంటి ఇంద్రియాలు లేవు ఇక్కడ. యట్ ఈజ్ వితౌట్ సెన్సెస్, అంటే సెన్సెస్ లేకుండా కాదు, మనలాగా భౌతికమైన ఇంద్రియాలు కాదు భగవంతుడిది ఆధ్యాత్మిక ఇంద్రియాలు. అంటే మనకేంటి అంటే ఇంద్రియాలు కేవలం కళ్ళుతో మనం చూడగలం, చెవులతో వినగలం, అంతేగాని నాలుకతో రుచి చూడగలం. కానీ భగవంతుడికి అలా కాదు. అందుకోసం మనకి దీంట్లో కూడా మనకి బ్రహ్మ సంహితాల్లో ఇచ్చున్నారు, అంగాని యస్య సకలేంద్రియ వృత్తి మంతి పశ్యంతి పాంతి కలయంతి చిరంజగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి. అంటే భగవంతుడి గురించి చెప్తున్నారు, భగవంతుడికి అన్ని ఇంద్రియాలు అన్ని పనులు చేస్తాయి అనేసి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం ప్రసాదం కోసమని నైవేద్యం పెట్టేదానికి పట్టుకెళ్దాం భోగము భగవంతుడికి. భగవంతుడు ఎంత అయితే ఉన్నాదో భోగము అంతే మిగిలిపోతుంది. కానీ మరి భగవంతుడు స్వీకరించలేదా అనే డౌట్ రావచ్చు. భగవంతుడు మనలాగా నోటితోని రుచి చూడరు. భగవంతునికి అన్ని ఇంద్రియాలు అన్ని పనులు చేస్తాయి. భగవంతుడు ఒకసారి అక్కడ దృష్టి సోకిచ్చారు అని అంటే కళ్ళతోనే భగవంతుడు దాన్ని స్వీకరించినట్టు ఉంటుంది. అందుకోసం పూరిలో ఏం చేస్తారంటే నైవేద్యం పెట్టేటప్పుడు వారు ఏదైనా అన్న ప్రసాదం పట్టుకెళ్తున్నారు అని అంటే ముక్కుకు కూడా గుడ్డ కట్టుకుంటారు, వారు కూడా వాసన చూడకూడదు ఆ భోగంది అనేసని. The supreme truth exists both internally and externally. ఈ పరమ సత్యం భగవంతుణ్ణి అన్ని అంటే బెస్ట్ వాటితోనే పోలుస్తారనమాట. భగవంతుడు పరమ సత్యము, ఉత్తమ శ్లోకము ఆ రకంగా అంటారనమాట. సో పరమ సత్యం అనేది అనగా భగవంతుడు లోపల ఉంటారు, బయట ఉంటారు. అందుకోసం నరసింహ కీర్తనలో పాడతాం, బాహే నరసింహ హృదయే నరసింహ నరసింహమధీం చరణాం ప్రపద్యే నరసింహమధీం చరణాం ప్రపద్యే. సో బహే నరసింహ హృదయే నరసింహ, అన్ని జగాల నరసింహస్వామి ఉన్నారు అనగా విష్ణు అన్ని జగాలన ఉన్నారు, చరాచర జీవరాశుల్లో అందరిలోనే ఉన్నారనమాట. ఈజ్ బియాండ్ ది పవర్ ఆఫ్ మెటీరియల్ సెన్సెస్. మన భౌతికమైన ఇంద్రియాలకి అతను కనిపించరు, అతనికి మనం మన భౌతికమైన ఇంద్రియాలతో మనం తెలుసుకోలేము. టు సీ ఆర్ టు నో, అతన్ని చూడడం కానీ లేకపోతే తెలుసుకోవడం కానీ మన భౌతికమైన ఇంద్రియాలతో మనం తెలుసుకోలేము. ఆల్దో ఫార్ ఫార్ అవే, అంటే అతను చాలా చాలా దూరంగా ఉన్నప్పటికీ కూడా, చాలా దూరం అంటే ఎక్కడ, భూలోకానికి అన్నిటికంటే ఫార్దెస్ట్ ఉండేది ఏది అని అంటే గోలోకం. సో గోలోకంలో భగవాన్ స్వరూపంగా కృష్ణుడి రూపంలో అతను అక్కడ ఉన్నారు. కానీ అట్ ది సేమ్ టైం హీఈస్ ఆల్సో నియర్ టు ఆల్, అయినప్పటికీ అందరికీ చాలా దగ్గరగా ఉంటారు అనేసని. యాక్చువల్గా మనకి మనం ఎంత దగ్గర ఉన్నామో దానికంటే ఎక్కువ భగవంతుడు ఉన్నారు. ఎందుకంటే భగవంతుణ్ణి అందరికి శ్రీహరే అంతరాత్మ అంటే అంతర ఆత్మ, ఆత్మ లోపల ఉంటారు అతను. కాబట్టి మనకి మనం ఎంత దగ్గర ఉన్నామో దానికంటే ఎక్కువ భగవంతుడు మనకి దగ్గరలో ఉన్నారన్నమాట. కాబట్టి మన ఆత్మ అనేది 1/10,000th ఆఫ్ హెయిర్ టిప్ అని దాని పరిమాణం. అంటే హెయిర్ టిప్ ఒకవేళ క్రాస్ సెక్షన్ తీసుకున్నాము అని అంటే దాన్ని ఈక్వల్ గా 10,000 భాగాలు చేసామంటే ఒక్కొక్క భాగం ఎంత ఉంటుందో
అంత ఉంటుంది మన ఆత్మ పరిమాణం. సో ఆ ఆత్మ లోపల ఉంటారు పరమాత్మ స్వరూపుడే భగవంతుడు. కాబట్టి ఎంతో ఎంతో దూరంగా ఉన్నప్పటికీ కూడా మనకి అందరికంటే దగ్గరగా ఉంటారు భగవంతుడు అనేసరి. హీ ఈస్ ద సోర్స్ ఆఫ్ లైట్ ఇన్ ఆల్ లూమినస్ ఆబ్జెక్ట్స్. సో ప్రతి ఒక్క కాంతివంతమైన వస్తువుకి కాంతి భగవంతుని వల్లనే వస్తుంది. హీ ఈస్ బియాండ్ ది డార్క్నెస్ ఆఫ్ మ్యాటర్ అండ్ ఈస్ అన్మానిఫెస్టెడ్. సో అంధకారానికి అతను అంధకారం నుంచి చాలా దూరంగా ఉంటారు. అంటే యాక్చువల్గా అంధకారం భగవంతుడు ఎక్కడైతే ఉంటారో అక్కడ అంధకారం అనేది ఉండదన్నమాట. సో అన్మానిఫెస్టెడ్ నుంచి కూడా అంటే అవ్యక్తం నుంచి కూడా అతను ఇదిగా ఉంటారు. హీ ఈజ్ నాలెడ్జ్, హీ ఈజ్ ది ఆబ్జెక్ట్ ఆఫ్ నాలెడ్జ్. అతనే జ్ఞానము, అతనే జ్ఞేయము. యాక్చువల్గా మనం ఏది చెయ్యాలన్నా సరే కూడా నిజం చెప్పాలి అని అంటే భగవంతుని కోసమనే చెయ్యాలి. ఏది తెలుసుకోవాలన్నా సరే కూడా భగవంతుని కోసమనే మనం తెలుసుకోవాలి అన్నట్టుగా. ఈజ్ ది గోల్ ఆఫ్ నాలెడ్జ్. పరమ ఉద్దేశ్యం అతను, జ్ఞానానికి పరమ ఉద్దేశ్యం అతను. హీ సిచ్యువేటెడ్ ఇన్ ఎవ్రీ వన్స్ హార్ట్. ప్రతి ఒక్కరి హృదయంలోని అతను ఉన్నారు అనేసరి. Thus the field of activities, the body, knowledge and the noble has been summarily described by me. ఈ రకంగా జ్ఞానము జ్ఞేయము అంతా కూడా నేను చెప్తున్నాను నీకు. Only my devotees can understand this thoroughly and thus attain my nature. కేవలం ఇదంతా కూడా ఎవరు అర్థం చేసుకోగలరంటే కేవలం కృష్ణుడి యొక్క భక్తులు మాత్రమే అర్థం చేసుకోగలరు, ఇంకెవరు అర్థం చేసుకోలేరు అని చెప్తున్నారు. సో ఇక్కడ ఏంటి అని అంటే భగవంతుణ్ణి ఎలాగ ప్రెడిక్ట్ ఎలాగ ఇది చేస్తున్నారు అని అంటే, ఈ చెట్టు అనేది ఒక మన శరీరం అనుకుందాము. సో ఒక చెట్టు మీద 2 పక్షులు ఉన్నాయి. ఒక పక్షి జీవుడు, ఇంకొక పక్షి భగవంతుడు, పరమాత్మ స్వరూపుడు. సో ఈ జీవుడు అనే పక్షి ఏం చేస్తాడంటే అక్కడుండే పళ్ళని, ఆ చెట్టు మీద కాసిన పళ్ళని తింటూ ఉంటాడు. ఒకసారి పళ్ళు తినడం మొదలు పెట్టాడు అని అంటే మొత్తం అంతా ఆ పండు కూడా తినవలసినదే. సో కొన్ని పళ్ళు తీయగా ఉంటాయి, కానీ మాక్సిమం పళ్ళు చేదుగా ఉంటాయి. కానీ మొదలు పెట్టిన తర్వాత దాన్నంతా తినాల్సిందే. సో అది అర్థం ఏంటి అని అంటే జీవుడు తన చేసుకున్న కర్మ బట్టి కర్మ ఫలితం అది. సో కొన్ని పళ్ళు అంటే అతని కర్మ ఫలితాలు కొన్ని బాగా స్వీట్ గా ఎంకరేజింగ్ గా ఉంటుంది, మనకి లాభప్రదంగా ఉంటుంది భౌతికంగా చూడాలి అని అంటే. కొన్ని ఏంటి అని అంటే మనకి నచ్చదు, కానీ మనం చేసుకున్న కర్మ వల్ల దాని కర్మ ఫలితాన్ని మనం అనుభవించాల్సిందే. కాకపోతే మనం ఏంటి అని అంటే మన వెనకాతలే ఉన్నారు భగవంతుడు. ఎన్నో ఎన్నో కోట్ల జన్మలుగా ప్రతి ఒక్కసారి ఈ చెట్టు నుంచి ఆ చెట్టుకి, ఆ చెట్టు నుంచి ఇంకో చెట్టుకి, ఆ రకంగా ఈ జీవుడు పరమాత్మ అనే ఈ 2 పక్షులు ఎగురుతూనే ఉన్నాయి, ఒక్కొక్క చెట్టు మీద వాళ్తున్నాయి. కానీ మనం చేసేది ఏంటంటే భగవంతుడి పక్కకి మనం తిరిగి చూడటం లేదు. భగవంతుడి పక్కకు ఒక్కసారి తిరిగి భగవంతుడు శరణు వేడుకున్నామనంటే అతను భవసాగరం నుంచి మనల్ని కాపాడే దానికోసమని ఎప్పటికీ సంసిద్ధులుగా ఉన్నారు. కానీ మనం చూడటం లేదు. ఈ చెట్టు శరీరము, ఈ పళ్ళు మన కర్మ ఫలితాలు. ఒక పక్షి మనము అనగా ఆత్మ, ఇంకో పక్షి పరమాత్మ. సో మెటీరియల్ నేచర్ అండ్ ద లివింగ్ ఎంటిటీ షుడ్ బి అండర్స్టూడ్ టు బి బిగినింగ్లెస్. సో ఈ రకంగా భౌతికమైన ప్రకృతి మరియు జీవులందరూ కూడా మనకి ఎప్పటి నుంచో అనాది కాలం నుంచి మనం ఉన్నాము. అందుకోసమనే దీన్ని సనాతన ధర్మం అంటారనమాట. సనాతనం అంటే ఎప్పటి నుంచో, అనాది కాలం అనేసని. సో సనాతన ధర్మంలోని మనందరూ కూడా సనాతనులు. సో దేర్ ట్రాన్స్ఫర్మేషన్స్ అండ్ ది మోడ్స్ ఆఫ్ మ్యాటర్ ఆర్ ప్రొడక్ట్స్ ఆఫ్ మెటీరియల్ నేచర్. సో ఇప్పుడు ఏంటి అని అంటే మనకి వచ్చేవన్నీ కూడా ఫలితాలవన్నీ కూడా ఈ రెండిటి మిశ్రణం వల్లనే వచ్చేటివి అనమాట. ఒకటి జీవుడు, మరొకటి ప్రకృతి వల్ల మనకి ఏంటి అని అంటే ఒక్కొక్క గుణాలకి మనం అధీనులు అవుతాం. దాన్ని బట్టి మనం ఒక్కొక్క శ్రద్ధలో ఉంటాము. మన శ్రద్ధ ఏ రకంగా ఉంటుందో దాన్ని బట్టి మన కర్మ ఫలితం అనేది దొరుకుతుంది. మనం కొన్నిసార్లు ఒక్కొక్క రకమైన మంచి పనులు చేస్తాం, కొన్నిసార్లు చెడు పనులు చేస్తాము. సో మనం చనిపోయేటప్పుడు ఏ ఆలోచనతో అయితే ఉంటామో దానికి అనుగుణంగా మనకి వచ్చే జన్మలోని కొత్త శరీరం అనేది వస్తుంది అని అంటున్నారనమాట. సో ఇది కూడా మనకి పద్మ పురాణంలో చెప్తున్నారు. ఏంటి అని అంటే 84 లక్షల జీవరాశులు ఎలాగ క్లాసిఫికేషన్ అయినది, ఒకటి ఎక్కువ కాదు, ఒకటి తక్కువ కాదు, ఎగ్జాక్ట్ గా. జలజ నవలక్షాని అని అంటే నీళ్ళల్లో ఉండేటివి అది 9 లక్షలు. స్థావర 1,20,000 అంటే స్థావరం అని అంటే ఎక్కడికి కదలలేనివేటమాట. సో అంటే చెట్లు, మొక్కలు మరియు ఇది పర్వతాలు అటువంటివి అనమాట. సో అవి 20 లక్షలు అన్నమాట.
అండ్ క్రిమయో రుద్ర సంఖ్యస్య అంటే క్రిములు, ఆ క్రిమి కీటకాలు అవి 11 లక్షలు. పక్షీనాం 10 లక్షానాం అంటే రెక్కలు ఉండేటివి అవి 10 లక్షలు. పశవ త్రింశాల్ లక్షాని పశవ అంటే 30 లక్షలు పశువులు, అంటే భూమి మీద నడిచేటి పశువులు. చతుర్లక్షాని మానవ అంటే మానవులు ఇంకా మానవుల్లాగా ఉండే జంతువులు అవి టోటల్ 4 లక్షలు. సో ఎగ్జాక్ట్ గా 84 లక్షల జీవరాశులు ఇది పద్మ పురాణంలో ఇచ్చున్నారు. కార్యకారణ కర్తవ్యే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వ హేతు రుచ్యతే. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు నేచర్ అంటే ప్రకృతి అనేది ఏంటి అని అంటే ఇస్ సెట్ టు బి కాజ్ ఆఫ్ ఆల్ మెటీరియల్ యాక్టివిటీస్. మనం చేసే ప్రతి ఒక్క భౌతికమైన కర్మలు అంటే మనకి ఏ యాక్ట్స్ అయితే జరుగుతుందో యాక్టివిటీస్ మన మీద జరిగేటివి అంటే గుణాలు అవన్నీ కూడా ఏంటి అని అంటే ఈ ప్రకృతి ద్వారానే వస్తాయి. కాకపోతే దాని ఎఫెక్ట్స్ అంటే మనం దానికి అనుగుణంగా మనం ఏ రకంగా ప్రవర్తిస్తాం. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనల్ని ఎవరైనా ఒకరు అరిచారు, అరిస్తే మనం అతన్ని సరే అరిస్తే అరిచారని చెప్పని మనం వదిలేసి వెళ్ళిపోవచ్చు. కానీ మనం అదే తిరిగి వారు ఒక తిట్టు తిడితే మనం 3-4 తిట్టు తిట్టడం, అది ఆ రియాక్షన్ అనేదైతే ఉన్నదో అది మాత్రం దానికి మానవుడే కారకుడు. ఎఫెక్ట్స్ అనేది మాత్రం కాజ్ అనేది మాత్రం ఇది ప్రకృతి, కానీ దాని ఎఫెక్ట్స్ మాత్రం జీవుడే కారణం అనేసి అని చెప్తున్నారు. కాబట్టి కొంతమంది అడుగుతారనమాట, అంతే ప్రభుజీ మరి అన్ని మనం ఏంటి చేస్తున్నామో అదంతా కూడా భగవంతుడు ఆ టైంలోని మనకి వచ్చే దీనిలాగంటే మనకి భగవంతుడు వల్లనే అవంతా కూడా అవుతుందంటారు. మరి అలా అయితే నేను ఏదైనా ఒక చెడు కార్యక్రమం ఇంకొకరిని ఎవరైనా కొట్టాను అని అంటే అది కూడా భగవంతుడు నా చేత చేయించారని అనుకోవచ్చు కదా అంటే కాదు, అది రియాక్షన్. మనం ఇంకొకరిని కొట్టడం అనేది ఇంకొకరికి ఇబ్బంది పెట్టడం అనేది అది మన రియాక్షన్. అది వారు మన మీద ఏదైనా ఇది చేస్తున్నారు అని అంటే అది మాత్రం యాక్షన్. అది యాక్షన్ అనేది మాత్రం ప్రకృతి చేతిలో ఉన్నది, దుర్గాదేవి చేతిలోని. కానీ దాని రియాక్షన్ మనం ఏ రకంగా ఇస్తాము అనేది అది మాత్రం మన చేతుల్లో ఉన్నది. సో whereas the living entity is the cause of various sufferings and enjoyments in this world. సో మనం అదే గాని దానికి ఏ రకమైన రియాక్షన్ ఇవ్వకుండా మంచి జరిగినా చెడు జరిగినా కృష్ణుడికే మనం వదిలేస్తాము అన్నట్టుగా అనుకున్నామనంటే దుర్గాదేవి మనకి నమస్కారం పెట్టి మనకి కృష్ణుడి దగ్గరికి పంపిస్తారు. పురుష ప్రకృతిస్థో హి భుక్తే ప్రకృతి జ్ఞాన్ గుణాన్ కర్మానాం గుణ సంగస్యో సదా సత్ యోని జన్మసు. అంటే ది లివింగ్ ఎంటిటీ ఇన్ మెటీరియల్ నేచర్ దస్ ఫాలోస్ ది వేస్ ఆఫ్ లైఫ్ ఎంజాయింగ్ ది 3 మోడ్స్ ఆఫ్ నేచర్. ఈ రకంగా ప్రతి జీవరాశి కూడా ఏంటి అని అంటే ఈ గుణాలు త్రిగుణాలకి లోబడి వారు అది ఏ రకంగా ఆడిపిస్తే ఆ రకంగా ఆడాల్సి ఉంటుంది. దిస్ ఈస్ డ్యూ టు ది అసోసియేషన్ విత్ దట్ మెటీరియల్ నేచర్. ఎందుకు అని అంటే భౌతికమైన ప్రకృతిలోని మనం వచ్చి మనమే అధిపతి అనే ఒక భావన మనకు వచ్చిన దాని వల్ల ఈ భూమికి మనం వచ్చాము, ఈ ప్రకృతికి మనం వచ్చాము. సో ప్రకృతిలో ఉన్నంత దాకా మనకి ఈ జ్ఞానం అనేది ఆవృతమయ్యే ఉంటుంది. Thus he meets with good and evil amongst various species. ఈ రకంగా మంచి చెడు జనాలతోని మనం కలుస్తూ ఉంటాం. ఉపద్రాస్త హనుమంతాచ భర్త భోక్త మహేశ్వర పరమ అమేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరహ. అంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, కానీ ఒకటి గుర్తుపెట్టుకో అర్జున, ఈ శరీరంలోని ఇంకొక అతను కూడా ఉన్నారు, అదే నేను పరమాత్మ స్వరూపంగా నేను ఉన్నాను ఇక్కడ. కాబట్టి ప్రతిదీ కూడా మీరు ఏది కోరుకుంటారో వాటిని పర్మిటింగ్ మాత్రమే కాదు, దాన్ని నేను చూసి నీకు ఏది కోరుకుంటావో అది ఇవ్వడం కాదు, నీకు ఏది అవసరమో అది మాత్రమే ఇచ్చే బాధ్యత నాది అనేసని భగవంతుడు చెప్తున్నారు అనమాట. One who understands this philosophy concerning material nature, the living entity and the interaction of the modes of nature is sure to attain liberation. ఎవరైతే జీవుడిది ప్రకృతిది మరియు ఈ రకంగా త్రిగుణాలకి మనమంతా కూడా త్రిగుణాలకి లోబడి ఉన్నాము అనే విషయాన్ని అర్థం చేసుకుంటారో వారికి మళ్ళీ జన్మ తీసుకోవాల్సిన అవసరం లేదు, వారు ముక్తిని ఆల్రెడీ పొందేశారు అనేసి ఇక్కడ చెప్తున్నారు అన్నమాట. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ఇక్కడ పరమాత్మ గురించి కొంతమంది అది ఎలా మరి పరమాత్మని ఎలా తెలుసుకుంటారు అనంటే ఇక్కడ భగవంతుడు చెప్తున్నారు, ఒకటి ధ్యాన యోగం ద్వారా భగవంతుడిని తెలుసుకోవచ్చు, రెండోది జ్ఞాన యోగము ద్వారా జ్ఞానం ద్వారా కూడా మనం భగవంతుడిని తెలుసుకోవచ్చు, అండ్ మూడోది ఏంటి అనంటే
కర్మ అండ్ అదర్స్ త్రూ వర్కింగ్ వితౌట్ ఫ్రూటివ్ డిజైర్. సో ఈ రకంగా మూడో రకం ఏంటి అని అంటే కర్మ ఫలత్యాగాన్ని చేసిన దాని వల్ల కూడా భగవంతుణ్ణి తెలుసుకోవచ్చు అని. మొదటిది మనం ధ్యానం ద్వారా, రెండోది జ్ఞానము ద్వారా, మూడోది కర్మ ఫల త్యాగము ద్వారా అంటే నిష్కామ కర్మయోగం ద్వారా. కానీ భగవంతుడు చెప్తున్నారు, అగైన్ దేర్ ఆర్ దోస్ హూ ఆల్దో నాట్ కన్వర్సెంట్ ఇన్ స్పిరిచువల్ నాలెడ్జ్. ఇంకా కొంతమంది ఉన్నారు ఎవరికైతే పరిపూర్ణంగా భగవంతుని ద్వారా భగవంతుని యొక్క జ్ఞానం అంటే జ్ఞాన యోగం అనేది తెలియకుండా పోవచ్చు, కానీ బిగిన్ టు వర్షిప్ ది సుప్రీం పర్సన్. కానీ వారికి పరిపూర్ణంగా తెలియకపోయినప్పటికీ కూడా దేవాది దేవుడిని వారు కొలుస్తూనే ఉంటారు, పూజిస్తూ ఉంటారు. ఎలాగా అంటే అపాన్ హియరింగ్ అబౌట్ హిమ్ ఫ్రమ్ అదర్స్, కేవలం వారు వింటారు భగవంతుడి గురించి. ఆ రకంగా విని ద్వారా వారు ఏంటి అని అంటే భక్తి మార్గంలోకి వచ్చేస్తారు అని. అందుకోసమే నవవిధ భక్తి మనకి శ్రవణ కీర్తన స్మరణ వందన పాద సేవన దాస్యరే పూజన సఖీ జన ఆత్మ నివేదన భజహు హరి పద నీతిరే భజహు రే మన శ్రీనందనందన అభయ చరణారవిందరే. అంటే ఈ నవవిధ భక్తిలోని అన్నిటికంటే ముందుదేది అని అంటే శ్రవణము. సో మామూలుగా మన భౌతికమైన ప్రపంచంలో అంటాము సర్వేంద్రియాణం నయనం ప్రధానం, అన్ని ఇంద్రియాలకి కళ్ళు మాత్రమే మోస్ట్ ఇంపార్టెంట్ అని. కానీ భక్తి మార్గంలోని అది కాదు. అన్ని ఇంద్రియాల కంటే కూడా ఫస్ట్ చెవులు వినడం అనేది మోస్ట్ ఇంపార్టెంట్. మేనేజ్మెంట్ లెసన్ కూడా హియర్ ఫస్ట్ అంటారు, మాట్లాడేదంతా తర్వాత, కానీ ముందు వినాలి అని అంటారు. కాబట్టి ఇక్కడ కూడా మనకి భక్తి మార్గంలోనూ కూడా ఫస్ట్ వినడం. కాబట్టి ఇక్కడ భగవంతుడు చెప్తున్నారు జ్ఞానం ద్వారా కూడా భగవంతుడిని తెలుసుకోవచ్చు, ధ్యానం ద్వారా కూడా భగవంతుడిని తెలుసుకోవచ్చు, నిష్కామ కర్మ ద్వారా కూడా మనం భగవంతుడిని తెలుసుకోవచ్చు. కానీ అన్నిటికంటే బెస్ట్ ఎవరు అని అంటే భగవంతుడి గురించి సంపూర్ణంగా తెలియకపోయినా సరే కూడా ఇతరుల దగ్గర విని భగవంతుడికి వారి జీవితాన్ని సమర్పించుకునేవారు, అటువంటి వారు కూడా ఉన్నారు అని అంటున్నారు. ఎందుకు ఆ రకంగా అయ్యారు వారు? అంత మంచి భక్తి ఎందుకు వచ్చింది అని అంటే బికాస్ ఆఫ్ దేర్ టెండెన్సీ టు హియర్ ఫ్రమ్ అథారిటీస్. వారికి ఏంటి అని అంటే ఒక ఉత్తమ అధికారి దగ్గర వారు విని తెలుసుకొని జ్ఞానాన్ని పెంపొందించుకుంటారు, భక్తిని పెంపొందించుకుంటారు అనేసి. ఉత్తమాధికారిలో ఉండే పెద్ద లక్షణం ఏంటి అని అంటే వారితోని లవమాత్రం అంటే 1 సెకండ్కి 20వ వంతు అంతసేపు మనం వాళ్ళతో కూర్చున్నా సరే కూడా ఒక ఉత్తమాధికారితోని వారి మాటలు వినినా సరే కూడా మనలో ఉండే భక్తి జాగృతం అవుతుంది అనేసి. సో అందుకోసమే మనకి చెప్పున్నారనమాట, సాధు సంగ సర్వశాస్త్ర కోయ్ లవమాత్ర సాధు సంగ సర్వసిద్ధి హోయ్. మనకి లవమాత్రం అన్ని శాస్త్రాల్లోని చెప్పున్నారు. లవమాత్ర అంటే 1/20th ఆఫ్ ఎ సెకండ్ మనం ఊరికనే హరే కృష్ణ అని చెప్పినా చాలు ఒక భక్తునికి, ఒక ఉత్తమ అధికారికి. అటువంటి వారితో మనం మాట్లాడితే చాలు మనకి మంచి డివోషన్ అనేది వస్తుందని. ఉత్తమాధికారి అంటే ఎవరు అంటే ఎవరైతే గురు పొజిషన్లో ఉంటారో అటువంటి వారు అన్నమాట. సో నాలాంటి వారు కనిష్ట అధికారి, అన్నిటికంటే తక్కువ అన్నమాట. కాకపోతే టెంపుల్ డివోటీస్ మధ్యమాధికారి. సో ఇన్ఫాక్ట్ ఇంకొకటి, రేపు తెల్లారి 8 గంటకి ఇంట్రెస్ట్ ఉండేవారు ఒక ఉత్తమాధికారి మనకి స్పీచ్ ఇస్తున్నారు భక్తి మీద. సో నేను లింక్ కూడా కావాలంటే పోస్ట్ చేస్తాను. మీరు వల్ల ఎంతమంది వల్ల అయితే అవుతుందో దయచేసి అది అటెండ్ అవ్వండి. ఒక ఉత్తమాధికారి, అతను శ్రీల ప్రభుపాదుల వారి శిష్యుడు, అతను మనకి స్పీచ్ ఇస్తారనమాట భక్తి మీద. కాబట్టి మీ అందరికీ సవినయ ప్రార్థన ఏమంటే అందరూ కూడా దాంట్లో పాలు పంచుకోండి, వినేదానికి ప్రయత్నించండి. సో దానివల్ల ఏంటి అని అంటే మనకి కూడా భక్తి అనేది మనకి పెంపొందిస్తబడుతుంది అనమాట. సో ఈ రకంగా చెప్తున్నారు, వారు కూడా జన్మ మృత్యు జరా వ్యాధిని వారు దాటుకొని వస్తారు అనేసి ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. ఓ చీఫ్ ఆఫ్ భరతాస్ అంటే ఓ భరత వంశీయుడా, భరత కుల శ్రేష్ఠుడా, వాట్ ఎవర్ యు సీ ఇన్ దిస్ ఎగ్జిస్టెన్స్ బోత్ మూవింగ్ అండ్ అన్మూవింగ్, ఈ చరాచర జీవరాశులు అన్నిటినీ కూడా is only the combination of field of activities and knower of field. ఈ రెండే ఉంటాయి. సో క్షేత్రము, క్షేత్రజ్ఞుడు, ఈ రెండే కలిపినట్వే ఇవంతా కూడా నువ్వు ఏం చూసినా సరే కూడా చరాచర జీవరాశులు అన్నీ కూడా ఈ రెండిటి యొక్క కలయిక అనేసి అంటున్నారు అనమాట.
సమం సర్వేషు భూతేషు తిష్ఠాంతాం పరమేశ్వరం విన్యాస్యత్వ వినశ్యత్యం వినశ్యంతం యః పశ్యతి స పశ్యతి. అంటే వన్ హూ సీస్ ద సూపర్ సోల్ అకంపెనింగ్ ద ఇండివిజువల్ సోల్ ఇన్ ఆల్ బాడీస్, ఎవరైతే ప్రతి ఒక్క శరీరంలోని, అది వారు మనిషి కావచ్చు, లేకపోయిందా చండాలుడు కావచ్చు, అంటే సునకం కావచ్చు, లేక సునక మాంసం తినే చండాలుడు కావచ్చు అన్నమాట. సో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శన అని చెప్పనన్నారు ఇంతకు ముందు. సో ఈ రకంగా ఎవరినైనా సరే కూడా ప్రతి ఒక్క జీవుల్లోని కూడా వారు ఆ జీవిత లోపలే పరమాత్ముడు కూడా ఉన్నారు అని ఎవరైతే తెలుసుకుంటారో వారు నిజంగా జ్ఞానాన్ని తెలుసుకున్నవారు అనేసి అని అంటున్నారు అన్నమాట. సో ఆ జ్ఞానం, అండ్ హూ అండర్స్టాండ్స్ దట్ neither the soul nor the super soul is ever destroyed. సో వారు అన్ని జీవరాశుల్లోని కూడా, ఒక సునకములోని, ఒక ఆవులోని, ఒక ఏనుగులోని, ఒక సునక మాంసం తినే చండాలులోని, ఒక బ్రాహ్మణుడిలోని, అందరిలోని కూడా ఎవరైతే పరమాత్మని చూస్తారో, అండ్ ఈ విషయం కూడా తెలుసుకోవాలి, వారికి బిగినింగ్ లేదు, అనగా వారికి మొదలు అనేది లేదు, పరమాత్మకు కూడా మొదలు అనేది లేదు, ఎవరికి కూడా మనకి గాని పరమాత్మకు గాని ఎప్పటికీ చావు అనేది లేదు అనే విషయం ఎవరైతే తెలుసుకుంటారో వారికి జ్ఞానం వచ్చినట్టు అని అంటున్నారు. వన్ హూ సీస్ ద సూపర్ సోల్ ఇన్ ఎవ్రీ లివింగ్ బీయింగ్ అండ్ ఈక్వల్ ఎవ్రీవేర్ డస్ నాట్ డిగ్రేడ్ హిమ్సెల్ఫ్ బై హిస్ మైండ్. ఎవరైతే ఈ జ్ఞానాన్ని తెలుసుకుంటారో వారు ఇక మనసు చెప్పిన మాట బట్టి వారు వెళ్ళరు. ఎందుకంటే మనసు అన్నిటికంటే పెద్ద శత్రువు. మనసు మనని ఒక దగ్గర కుదురుగా ఉండనియదు. కాబట్టి ఎవరైతే ఈ జ్ఞానాన్ని తెలుసుకుంటారో వారు మనసుకు లోబడి ఉండరు, వారి మనసు వారు చెప్పినట్టుగా వింటుందని. thus he approaches the transcendental destination. కాబట్టి వారు పరమపద సోపానాన్ని వారు పొందుతారు అని అంటున్నారు. one who can see that all activities are performed by the body which is created of material nature. శరీరం ప్రతి ఒక్క కార్యం చేస్తోంది. ఎందుకోసం చేస్తోంది అని అంటే ఇది భౌతికమైన ప్రకృతి ద్వారా సృజన చేయబడినది శరీరం అనేది. కానీ ఆత్మ అనేది యాక్చువల్గా ఏ పని చేయదు. ఆత్మ అనేది కేవలం భగవంతుని యొక్క సేవలోని నిమగ్నం అయి ఉండాలి. కానీ ఏ పనులు చేస్తున్నా అది శరీరమే చేస్తుందని ఎవరైతే తెలుసుకుంటారో వారు మొత్తం జ్ఞానాన్ని పొందిన వారు అనేసి. ది స్కై డ్యూ టు ఇట్స్ సటిల్ నేచర్ డు నాట్ మిక్స్ విత్ ఎనీథింగ్. although it is all pervading, similarly the soul situated in Brahman vision does not mix with the body, those situated in that body. సో ఒక సూర్యుడు ఒక మూత్రం నుంచి నీరుని కానీ లేకపోయిందా ఒక మంచి తీయనీటి సరస్సు నుంచి కూడా నీరుని ఎండవేస్తారు. కానీ ఈ మేఘాలంతా కూడా సూర్యుడిని ఇది అంటే సూర్యుడిని అంటలేవు. అది కేవలం సూర్యుడి నుంచి దూరంగానే ఉంటాయన్నమాట. కాకపోతే సూర్యుడి నుంచి వచ్చే ఉష్ణం వల్ల ఇవన్నీ కూడా చెడు లేక మంచి అన్నిటి నుంచి నీరు ఎండుతాయి. అదే రకంగా ఆత్మ అనేది కూడా మనము ఏంటి అని అంటే ఈ శరీరాన్ని ఆశ్రయించి ఉన్నాము, కానీ ఆత్మ వేరే శరీరం వేరే. మరి ఆత్మ ఉన్నది శరీరంలోని అనే దానికి ప్రూఫ్ ఏంటి అని అంటే ఇక్కడ చెప్తున్నారు అన్నమాట. ఓ సన్ ఆఫ్ బర్త్, యాజ్ ద సన్ alone illuminates all the universe, so does the living entity one within the body illuminate the entire body by consciousness. సో ఇప్పుడు మనకి తెల్లారైందా పగలైందా లేదా అనేసి మనకి సూర్యుడు కనిపిస్తే గానీ మనం పగలైందా లేదా అనేసి చెప్పము. బయట కిటికీ తలుపు తెరిస్తే వెలుతురు వచ్చింది అని అంటే పగలైపోయింది, సూర్యుడు వచ్చారు అని అర్థం. అదే రకంగా శరీరం లోపల ఆత్మ ఉన్నది అనే దానికి ప్రూఫ్ ఏంటి అని అంటే మనకి చైతన్యం. సో మనలోని చైతన్యం ఉన్నది అని అంటే అది ప్రూవ్ చేస్తుంది మన శరీరంలోని ఆత్మ అనగా మనం ఉన్నాము అనేసి. అదే మనం వెళ్ళిపోయాము అని అంటే ఈ శరీరం మృత శరీరం అయిపోతుంది. సో బాడీలోని చైతన్యం ఉన్నది, శరీరంలో చైతన్యం ఉన్నది అని అంటే మనం ఉన్నాము అనేసి అని అర్థం. One who knowingly sees this difference between the body and the owner of body can understand the process of liberation from this bondage. ఎవరైతే క్షేత్రాన్ని క్షేత్రజ్ఞానికి మధ్యన ఈ యొక్క సంబంధాన్ని తెలుసుకుంటారో వారికి జన్మ మృత్యు జర వ్యాధి అనే చక్రం నుంచి వారు బయటకు తప్పించుకున్నట్టుగానే అనేసి అని అంటున్నారు. సో ఇక్కడతోని మనకి ఈ అధ్యాయం పూర్తయింది.